డియర్ స్టూడెంట్స్, ఈరోజు క్లాస్లో ఇంగ్లీష్ గ్రామర్కి సంబంధించి మనము అడ్జెక్టివ్ టాపిక్స్ను క్లియర్గా నేర్చుకుందాం. సో ఫస్ట్ బేసిక్స్ ఆఫ్ అడ్జెక్టివ్స్ గురించి క్లియర్గా చూద్దాం. డెఫినేషన్ ఆఫ్ అడ్జెక్టివ్ అంటే ఏంటి? సో తెలుగులో మనం విశేషణం అని చెప్తూ ఉంటాం. ఇది కూడా పార్ట్స్ ఆఫ్ స్పీచ్లో ఒక పార్ట్ ఆఫ్ స్పీచ్. అడ్జెక్టివ్ అనేది ఏంటి? అడ్జెక్టివ్ దీని గురించి క్లియర్గా డెఫినేషన్, ఎగ్జాంపుల్, టైప్స్ ఆఫ్ అడ్జెక్టివ్స్, దీని తర్వాత డిగ్రీస్ ఆఫ్ కంపారిజన్ కూడా మనం డిస్కస్ చేద్దాం. సో దీనికి సంబంధించి ప్లేలిస్టులో అడ్జెక్టివ్స్ అని ఉంటుంది. అడ్జెక్టివ్స్ టాపిక్స్లో నెంబర్ ఆఫ్ వీడియోస్ అనేటివి అప్లోడ్ చేయబడతాయి. సో కాంపిటేటివ్ ఎగ్జామ్స్కు, అలాగే బేసిక్ ఇంగ్లీష్కు, ఇంగ్లీష్ గ్రామర్కి సంబంధించి మోస్ట్ ఇంపార్టెంట్ టాపిక్. సో అడ్జెక్టివ్ అనేది ఏం చేస్తుంది? అడ్జెక్టివ్ ఈజ్ యూస్డ్ టు describe a noun ఆర్ ప్రొనౌన్. సో నౌన్ గురించి కానీ ప్రొనౌన్ గురించి కానీ ఇది వర్ణిస్తుంది, దాని యొక్క క్వాలిటీని గురించి చెప్తుంది. ఇట్ మోడిఫైస్ నౌన్, ఇట్ మోడిఫైస్ ప్రొనౌన్. నౌన్ గురించి ప్రొనౌన్ గురించి వర్ణించేటువంటి పదాన్నే మనం ఏమంటామంటే అడ్జెక్టివ్ అని చెప్తాం. ఫర్ ఎగ్జాంపుల్, వీఆర్ టేకింగ్ he is a good boy అని రాశాం. సో బాయ్ అనేటువంటిది ఏంటి అంటే నౌన్ ముందర వచ్చేటువంటి ఈ పదాన్ని మనం ఏమంటామంటే అడ్జెక్టివ్ అని చెప్తాం. జనరల్గా నౌన్ ముందర వస్తూ ఉంటుంది, వర్బ్ తరువాత కూడా వస్తుంది అడ్జెక్టివ్ అనేది. జనరల్గా వచ్చేసి నౌన్ ముందర వస్తూ నౌన్ యొక్క క్వాలిటీని. సో హీ అనేటువంటిది ఇక్కడ ప్రొనౌన్. సో ఈ ప్రొనౌన్ ఎవరు దేని గురించి చెప్తుంది? బాయ్. ఈ గుడ్ అనేది ఆ బాయ్ యొక్క క్వాలిటీని చెప్తా ఉంది అని చెప్పవచ్చు. నెక్స్ట్ ఇంకొక ఎగ్జాంపుల్ చెప్తాం. సో దీంట్లో మనం క్వశ్చన్ ఇస్తే, సో వాట్ కైండ్ ఆఫ్ బాయ్ ఈజ్ అని క్వశ్చన్ ఇస్తే మనకు గుడ్ అనేది చెప్తుంది, క్వాలిటీని చెప్తుంది. అతన్ని ఒక మంచి బాలుడు అనేటువంటిది చెప్తుంది. సో ఈ గుడ్ అనేటువంటిది నౌన్ను డెస్క్రైబ్ చేస్తూ ఉంది కాబట్టి దీన్ని మనం ఏ విధంగా పరిగణిస్తామంటే అడ్జెక్టివ్గా పరిగణిస్తాం. నౌ వీఆర్ టేకింగ్ వన్ మోర్ ఎగ్జాంపుల్. ప్రొద్దుటూర్ ఈజ్ ఏ బిగ్ టౌన్. ఇక్కడ టౌన్ అనేటువంటిది నౌను, ఇక్కడ బిగ్ అనేటువంటిది ఏమవుతుందంటే అడ్జెక్టివ్ అవుతుంది. వాట్ కైండ్ ఆఫ్ టౌన్ ఈజ్ ప్రొద్దుటూర్ అని మనం క్వశ్చన్ వేస్తే బిగ్, దాని యొక్క సైజ్ గురించి వర్ణిస్తూ ఉంది బిగ్ అనేటువంటిది. కాబట్టి సో నౌన్ ముందర వస్తూ నౌన్ యొక్క క్వాలిటీని, నౌన్ యొక్క గుణాన్ని ఎక్స్ప్లెయిన్ చేసేటువంటి పదాన్ని మనం ఏమని చెప్తామంటే అడ్జెక్టివ్ అని సింపుల్గా చెప్పవచ్చు. సో వీఆర్ టేకింగ్ వన్ మోర్ ఎగ్జాంపుల్. దేర్ ఆర్ 5 books అన్నారు. బుక్స్ అనేటువంటిది ఏంటి? ప్లూరల్ ఫామ్ ఆఫ్ నౌన్. అప్పుడు 5 అనేది దీని ముందర వచ్చింది కాబట్టి ఇది ఏమవుతుంది? అడ్జెక్టివ్. హౌ మెనీ బుక్స్ ఆర్ దేర్ అని క్వశ్చన్ వేస్తే ఇది నంబర్ ఆఫ్ థింగ్స్ గురించి ఎక్స్ప్లెయిన్ చేస్తాం. సో దీన్ని మనం అడ్జెక్టివ్ ఆఫ్ నంబర్గా పరిగణించవచ్చు. హౌ మెనీ అని క్వశ్చన్ ఇస్తే ఆన్సర్ ఇస్తూ ఉంది కాబట్టి ఇక్కడ వాట్ కైండ్, హౌ,
వాట్ కైండ్ అనేటువంటి క్వశ్చన్ వేస్తే ఇక్కడ ఆన్సర్ ఇస్తాయి. ఇక్కడ వచ్చేసి హౌ మెనీ అని క్వశ్చన్ వేస్తే ఇది ఆన్సర్ ఇస్తుంది. కాబట్టి వీటిని ఏమని చెప్తామంటే అడ్జెక్టివ్స్. నెక్స్ట్ కైండ్స్ ఆఫ్ అడ్జెక్టివ్స్ మనం డిస్కస్ చేద్దాం. సో ఇది పార్ట్ 1 వీడియో. కైండ్స్ ఆఫ్ అడ్జెక్టివ్స్ను మనం డిస్కస్ చేద్దాం. దీంట్లో ఫస్ట్ వన్ ఏంటి అనేది చూద్దాం. సో ఫస్ట్ వన్ అడ్జెక్టివ్స్ ఆఫ్ క్వాలిటీ. కైండ్స్ ఆఫ్ అడ్జెక్టివ్స్లో ఫస్ట్ వన్ అడ్జెక్టివ్స్ ఆఫ్ క్వాలిటీ ఏం చెప్తుంది అంటే క్వాలిటీ ఆఫ్ పర్సన్ ఆర్ థింగ్, ఒక నౌన్ యొక్క క్వాలిటీని ఎక్స్ప్లెయిన్ చేస్తుంది. ఇట్ డెస్క్రైబ్స్ the quality of a person or thing or animal. సో దేని గురించి వర్ణిస్తుందంటే క్వాలిటీ, ఆ నౌన్లో ఉన్నటువంటి క్వాలిటీ, ఆ ప్రొనౌన్కి సంబంధించిన క్వాలిటీని వర్ణిస్తుంది. ఎగ్జాంపుల్ మనం చూస్తాం. క్వాలిటీ అంటే ఇక్కడ దానిలో ఉన్నటువంటి స్పెషల్ క్యారెక్టరిస్టిక్ ఫీచర్ను, సో క్యారెక్టరిస్టిక్ నేచర్ను ఎక్స్ప్లెయిన్ చేస్తుంది. క్వాలిటీ గుణము, నాణ్యత, దీని గురించి ఎక్స్ప్లెయిన్ చేస్తుంది. ఫర్ ఎగ్జాంపుల్, హీ ఈజ్ ఏ ఫేమస్ రైటర్ అన్నాము. సో రైటర్ అనేది నౌను, ఇది ఏమవుతుందంటే అడ్జెక్టివ్. వాట్ కైండ్ అనేటువంటి, వాట్ కైండ్ ఆఫ్ రైటర్ ఈజ్ హీ అంటే ఫేమస్ అనేటువంటి అర్థం వస్తుంది. కాబట్టి ఫేమస్ ప్రఖ్యాతిగాంచిన, సో దీని ముందర వస్తూ దీని అర్థం ఇస్తుంది. నెక్స్ట్, ముంబై ఈజ్ ఏ లార్జ్ సిటీ అన్నౌన్. సిటీ ఈజ్ ద నౌన్, లార్జ్ అనేది ఏమవుతుంది అంటే అడ్జెక్టివ్ అవుతుంది. సో వాట్ కైండ్ ఆఫ్ సిటీ ఈజ్ వాట్ కైండ్ ఆఫ్ సిటీ ముంబై ఈజ్ అని మనము క్వశ్చన్ వేస్తే ఏమని సమాధానం చెప్తామంటే లార్జ్. సో దాని యొక్క ఎక్స్టెంట్, సైజ్ గురించి చెప్తా ఉంది. సో దాని యొక్క క్వాలిటీ గురించి చెప్తా ఉంది. కాబట్టి సో దాన్ని మనం ఏమని చెప్తామంటే, వీఆర్ టేకింగ్ వన్ మోర్ ఎగ్జాంపుల్. ఫాక్స్ ఈజ్ ఏ క్లెవర్ అనిమల్. ఫ్లాక్స్ ఈజ్ ఏ క్లెవర్ అనిమల్. అనిమల్ ఈజ్ అ నౌన్, క్లెవర్ ఈజ్ అడ్జెక్టివ్. సో ఈ విధంగా ఒక పర్సన్ యొక్క క్వాలిటీని కానీ, థింగ్ యొక్క క్వాలిటీని కానీ, అనిమల్ యొక్క క్వాలిటీని కానీ, అంటే నౌన్ యొక్క క్వాలిటీని డిస్క్రైబ్ చేసేటువంటి అడ్జెక్టివ్స్ని ఏమని చెప్తామంటే అడ్జెక్టివ్స్ ఆఫ్ క్వాలిటీ అంటాం. సో ఏదైనా సరే జనరల్గా మీరు గమనించవచ్చు, అడ్జెక్టివ్ అనేది కమ్మింగ్ బిఫోర్ ద నౌన్. సో నౌన్ గురించి క్లియర్గా ఇంకా మనం నెక్స్ట్ టాపిక్స్లలో ఎక్స్ప్లెయిన్ చేస్తాం. సో నెక్స్ట్ సెకండ్ కైండ్ ఆఫ్ అడ్జెక్టివ్ ఏంటి అనేది చూద్దాం. సెకండ్ కైండ్ ఆఫ్ అడ్జెక్టివ్స్ ఈజ్ అడ్జెక్టివ్స్ ఆఫ్ క్వాంటిటీ. సో అడ్జెక్టివ్స్ ఆఫ్ క్వాంటిటీ, adjective of quantity describes the quantity related to noun. నౌన్కు సంబంధించిన క్వాంటిటీ. క్వాంటిటీ అనేటువంటి దాన్ని ఎలా ప్రశ్నిస్తాము అంటే హౌ మచ్ అనేటువంటి దాంతో క్వశ్చన్ వేయచ్చు. సో ఎగ్జాంపుల్ తీసుకుందాం. క్వాలిటీ గురించి వర్ణిస్తే అది అడ్జెక్టివ్ ఆఫ్ క్వాలిటీ అని చెప్పాము.
క్వాంటిటీ గురించి ఎక్స్ప్లెయిన్ చేస్తే అది క్వాంటిటీ, అడ్జెక్టివ్స్ ఆఫ్ క్వాంటిటీ అన్నాం. సో ఎగ్జాంపుల్ తీసుకుందాం. హీ హ్యాస్ ఎనఫ్ స్ట్రెంగ్త్. స్ట్రెంగ్త్ ఈజ్ ద నౌన్, ఎనఫ్ అనేటువంటిది ఒక అడ్జెక్టివ్. సరిపోయేంత, చాలినంత, అప్ టు రిక్వైర్డ్ లెవెల్ అనే మీనింగ్ను చెప్తుంది. సో హౌ మచ్ ఆఫ్ స్ట్రెంగ్త్ హీ హ్యాస్ అని క్వశ్చన్ వేస్తే ఎనఫ్ స్ట్రెంగ్త్ అనేది వస్తుంది ఎగ్జాంపుల్. సో ఎనఫ్ అనేది ఏమవుతుందంటే అడ్జెక్టివ్ ఆఫ్ క్వాంటిటీ అవుతుంది. ఇక్కడ ఇవన్నీ ఏమవుతాయంటే అడ్జెక్టివ్ ఆఫ్ క్వాలిటీ అవుతాయి. అడ్జెక్టివ్ ఆఫ్ క్వాలిటీ అవుతాయి. అడ్జెక్టివ్ ఆఫ్ క్వాలిటీ. ఇట్ ఈజ్ ఆల్సో అడ్జెక్టివ్ ఆఫ్ క్వాలిటీ అని చెప్పచ్చు. ఇది అడ్జెక్టివ్ ఆఫ్ క్వాంటిటీ అని చెప్తాం. నెక్స్ట్ రెండవ ఎగ్జాంపుల్ చూద్దాం. దేర్ ఈస్ నో రైస్. Rice is a noun. This is adjective of quantity అవుతుంది. సో హౌ మచ్ ఆఫ్ రైస్ ఈజ్ దేర్ అంటే నో రైస్, నిల్ అనేటువంటి అర్థం వస్తుంది. నెక్స్ట్ వన్ మోర్ ఎగ్జాంపుల్ వీఆర్ టేకింగ్. They have lost all their wealth. ఇక్కడ వెల్త్ అనేది నౌన్ వస్తే ఆల్ అనేది ఏమవుతుంది అంటే హౌ మచ్ ఆఫ్ wealth they have lost all their wealth. సో ఆల్ అనేది ఏమవుతుంది అంటే అడ్జెక్టివ్ ఆఫ్ క్వాంటిటీ అవుతుంది. సో ఈ విధంగా నౌన్కు సంబంధించి క్వాంటిటీస్ను ఎక్స్ప్లెయిన్ చేస్తే దాన్ని ఏమని చెప్తామంటే అడ్జెక్టివ్స్ ఆఫ్ క్వాంటిటీ అని చెప్తాం. ఇవి కూడా మనం గమనించవచ్చు, ఇక్కడ నౌన్ ముందరనే వచ్చాయి. నెక్స్ట్ థర్డ్ కైండ్ ఆఫ్ అడ్జెక్టివ్ ఏంటి అనేది చూద్దాం. థర్డ్ కైండ్ ఆఫ్ అడ్జెక్టివ్ అడ్జెక్టివ్స్ ఆఫ్ నంబర్. సో ఇంతకుముందు మనం అడ్జెక్టివ్స్ ఆఫ్ క్వాంటిటీని ఎక్స్ప్లెయిన్ చేసాం. ఇప్పుడు అడ్జెక్టివ్స్ ఆఫ్ నంబర్. అడ్జెక్టివ్స్ ఆఫ్ క్వాంటిటీలో క్వశ్చన్ వేయాలి అంటే హౌ మచ్ అంటే అవి అన్కౌంటబుల్ అయి ఉంటాయి. క్వాంటిటీ గురించి చెప్తాయి. ఇక్కడ కౌంటబుల్ పర్సన్స్. సో కౌంటబుల్కు నౌన్కు సంబంధించినటువంటి వాటి గురించి వర్ణిస్తుంది. సో అడ్జెక్టివ్ ఆఫ్ నంబర్ describes the number related to noun. అడ్జెక్టివ్ ఆఫ్ నంబర్ అనేటువంటిది మనము హౌ మెనీ అని క్వశ్చన్ వేస్తే ఆన్సర్ ఇస్తుంది. అంటే ఇక్కడ ఈ నౌన్కు సంబంధించినటువంటి నంబర్ అన్న హౌ మెనీ పర్సన్స్ కావచ్చు, హౌ మెనీ థింగ్స్ కావచ్చు, హౌ మెనీ అనిమల్స్ కావచ్చు, ఇలాంటి వాటి గురించి ఎక్స్ప్లెయిన్ చేసేటువంటి దాన్నే అడ్జెక్టివ్స్ ఆఫ్ నంబర్ అని చెప్తాం. ఎగ్జాంపుల్ తీసుకుంటాం. So there are 10 boys annam. This is noun. This is adjective of number. How many boys are there అంటే countable. So count చేయొచ్చు. సో ఇంతకుముందు చెప్పాం. So there is no
రైస్ అన్న, అంటే అది కౌంటబుల్ కాదు, క్వాంటిటీ చెప్తుంది. ఇక్కడ కౌంటబుల్ అనమాట, కౌంట్ చేయొచ్చు. సో దెర్ ఆర్ 10 బాయ్స్. హౌ మెనీ బాయ్స్ ఆర్ దేర్ అంటే ఆన్సర్ ఏమిస్తుంది? 10. సో హౌ మెనీ అనేటువంటి దానికి క్వశ్చన్ ఇస్తే ఆన్సర్ ఇచ్చేటువంటి దాన్ని ఏమంటామంటే అడ్జెక్టివ్ ఆఫ్ నంబర్ అని చెప్తాం. నెక్స్ట్ దేర్ ఆర్ many books. This is a noun and this is adjective of number. So there are many books. How many books are there అని క్వశ్చన్ ఇస్తే ఆన్సర్ ఇచ్చేటువంటి పదం ఏమవుతుందంటే మెనీ. సో ఆ మెనీ అనేది కూడా ఏమవుతుంది అంటే అడ్జెక్టివ్ ఆఫ్ నంబర్ అవుతుంది. So third one we are taking one more example. He brought 8 పెన్స్. పెన్స్ అనేది నౌన్ అవుతుంది. నౌన్ ముందర వచ్చేటువంటి పదం వచ్చేసి ఇక్కడ 8 అనేటువంటి పదం వచ్చింది కాబట్టి ఇట్ విల్ బి అడ్జెక్టివ్ ఆఫ్ నంబర్. సో నౌన్ ముందర వస్తూ నౌన్ డిస్క్రైబ్ చేసే పదాన్ని మనం అడ్జెక్టివ్ అని చెప్తాం. అలాగే ఇక్కడ అడ్జెక్టివ్ ఆఫ్ నంబర్ కూడా నౌన్ ముందర వస్తూ హౌ మెనీ పర్సన్స్ ఆర్ దేర్, హౌ మెనీ థింగ్స్ ఆర్ దేర్, హౌ మెనీ అనిమల్స్ ఆర్ దేర్ అనేటువంటి క్వశ్చన్కి ఆన్సర్ ఇచ్చేటువంటి ప్రతి వర్డ్ను మనం ఏమని చెప్తామంటే అడ్జెక్టివ్ ఆఫ్ నంబర్ అని చెప్పొచ్చు. బట్ నంబర్ అన్నప్పుడు కౌంటబుల్గా ఉండాలి, కౌంట్ చేయదగినటువంటి వాటిని ఏమని చెప్తామంటే అడ్జెక్టివ్ ఆఫ్ క్వాంటిటీ కింద చెప్తాం. నెక్స్ట్ కైండ్ ఆఫ్ అడ్జెక్టివ్ ఏంటి అనేది సో వీ డిస్కస్ నౌ. So now what about a fourth kind of adjective, demonstrative adjectives? So these adjectives are used to point out the person or thing or animal. The person, thing or animal. సో జనరల్గా డెమాన్స్ట్రేట్ అంటే మీనింగ్ ఏంటంటే షోయింగ్ అండ్ టెల్లింగ్, చూపిస్తూ చెప్పడాన్ని ఏమని చెప్తామంటే డెమాన్స్ట్రేట్ అంటాం, ప్రదర్శన అన్నమాట. సో ఇక్కడ మనము పర్సన్ను చూపిస్తూ చెప్పడం కానీ, థింగ్ను చూపిస్తూ చెప్పడం కానీ, అనిమల్ను చూపిస్తూ చెప్పడం, సింగులర్ అయినా కావచ్చు, ప్లూరల్ అయినా కావచ్చు. సో మళ్ళీ వేటిని డెమాన్స్ట్రేటివ్ అడ్జెక్టివ్స్గా యూజ్ చేయవచ్చు. దిస్, these, that, those, అలాగే సచ్. వీటిని మనం ఏ విధంగా యూజ్ చేస్తామంటే డెమాన్స్ట్రేటివ్ అడ్జెక్టివ్. ఇది సింగులర్, ఇది సింగులర్, ఇది ప్లూరల్, ఇది ప్లూరల్. ఇవి రెండు చాలా చేతికి దగ్గరగా ఉన్నటువంటి వాటి గురించి చెప్పడానికి యూజ్ చేస్తాం. ఇవి కొద్దిగా దూరంలో కంటికి కనిపిస్తూ దూరంలో ఉన్నటువంటి వాటి గురించి చెప్పడానికి యూజ్ చేస్తాం. సో ఫర్ ఎగ్జాంపుల్ వీఆర్ టేకింగ్
దట్ బుక్ ఈస్ మైన్ అన్న. దిస్ ఈజ్ అ నౌన్, దిస్ ఈజ్ అ డెమాన్స్ట్రేటివ్ అడ్జెక్టివ్. డెమాన్స్ట్రేటివ్ అడ్జెక్టివ్. సో దట్ బుక్ ఈజ్ మైన్ అని రాసాము అంటే దట్ కొద్దిగా దూరంలో ఉన్నట్టు, అంత దూరంలో ఉన్నటువంటి దాన్ని, చేతికి దూరంలో ఉన్నటువంటి దాన్ని చూపిస్తూ చెప్పడం, అదో ఆ బుక్ అనేటువంటిది. సో నౌ వీఆర్ టేకింగ్ వన్ మోర్ ఎగ్జాంపుల్. ఎగ్జాంపుల్ 2, దిస్ పెన్ ఈస్ మైన్ అన్న. దిస్ ఈజ్ అ నౌన్ and this is demonstrative adjective. సో దగ్గరగా ఉన్నప్పుడు, సో ఈ విధంగా చేతిలో పట్టుకొని దిస్ ఈజ్ మై పెన్ అని చూపించడం అంటే చేతికి దగ్గరగా చేతిలో ఉన్న వస్తువులను చెప్పడానికి సింగులర్ అయితే దిస్, ప్లూరల్ అయితే దీస్ వాడతాం. సో చేతికి దూరంగా కంటికి కనిపిస్తూ చెప్పడానికి సింగులర్ అయితే దట్, ప్లూరల్ అయితే దోస్ బుక్స్ ఆర్ మైన్. సో అంత దూరంలో ఉన్నటువంటి వాటిని చెప్పడానికి సో దోస్ బుక్స్. సో ఫర్ ఎగ్జాంపుల్ ఇది చూద్దాం, దిస్ లైన్ అన్నాం, ఈడున్నటువంటిది దట్ లైన్ అంటాం. ఇది దగ్గరగా ఉంది, దిస్ లైన్, దట్ లైన్, దీస్ లైన్స్, దోస్ లైన్స్, ఆ విధంగా అన్నమాట. సింగులర్, ప్లూరల్. సో ఈ విధంగా మనం చెప్పొచ్చు. సింగులర్ అయితే దిస్, దట్టు, ప్లూరల్ అయితే దీసు, దోసు. సో ఈ విధంగా పాయింట్అవుట్ చేయడానికి పనికి వస్తాయి. ఏవంటే డెమాన్స్ట్రేటివ్ అడ్జెక్టివ్స్ అని చెప్పొచ్చు. సో నెక్స్ట్ వన్ మోర్ అడ్జెక్టివ్ ఇన్ ద కైండ్స్ ఆఫ్ అడ్జెక్టివ్స్. నెక్స్ట్ కైండ్ ఆఫ్ అడ్జెక్టివ్స్, పొసెసివ్ అడ్జెక్టివ్స్. సో దీస్ అడ్జెక్టివ్స్, పొసెసివ్ అడ్జెక్టివ్స్ ఏం చెప్తాయి అంటే, పొసెసివ్ అడ్జెక్టివ్స్ షో ద ఓనర్షిప్ ఆర్ పొసెషన్. పొసెషన్ ఆర్ ఓనర్షిప్ అనేటువంటిది చెప్తుంది. సో ఎగ్జాంపుల్ చూస్తే పొసెసివ్ ప్రొనౌన్స్లో ఉన్నటువంటి కొన్ని మై, అవర్, హిజ్, హర్, దైర్, ఇలాంటి వాటిని మనం ఏ విధంగా యూజ్ చేస్తాము అంటే పొసెసివ్ అడ్జెక్టివ్గా యూజ్ చేస్తాం. ఫర్ ఎగ్జాంపుల్, దట్ ఈస్ మై బుక్ అన్నాం. దిస్ ఈజ్ అ నౌన్, మై ఈజ్ ద పొసెసివ్ అడ్జెక్టివ్. సో నేను, నాది అనేటువంటి అర్థం చెప్తుంది. అది నా యొక్క బుక్ మీన్స్ దట్, సో ఇట్ ఈజ్ మైన్, ఐ ఆమ్ ఓనర్ టు దట్ బుక్ అనేటువంటిది చెప్తుంది. సో ఇది నా సొంతము, నాది అనేది చెప్తుంది. కాబట్టి మై అనేది ఏమవుతుంది అంటే పొసెసివ్ అడ్జెక్టివ్. సో ఫర్ ఎగ్జాంపుల్, దట్ బుక్ ఈస్ మైన్ అని రాసాం. బట్ ఇక్కడ ఉన్నటువంటి ఈ సెంటెన్స్ ఏ అర్థాన్ని ఇస్తుందో కింద ఉన్నటువంటిది కూడా అదే అర్థాన్ని ఇస్తుంది. కాకపోతే సో హియర్ ఇట్ ఈస్ అ పొసెసివ్ అడ్జెక్టివ్, దిస్ ఈజ్ అ పొసెసివ్ ప్రొనౌన్. పొసెసివ్ ప్రొనౌన్ అవుతుంది మైన్ అని. సో వీఆర్ టేకింగ్ వన్ మోర్ ఎగ్జాంపుల్. దిస్ ఈజ్ దైర్ బిల్డింగ్ అన్నమాట. సో బిల్డింగ్ ఈజ్ ద నౌన్, దైర్ అనేటువంటిది ఏమవుతుందంటే పొసెసివ్ అడ్జెక్టివ్ అవుతుంది. సో వారిది, వారి సొంతము, వారు దానికి ఓనర్సు అనేటువంటి అర్థాన్ని చెప్తుంది. సో నెక్స్ట్ దీన్నే ఇంకొక విధంగా ఎలా రాస్తాం, దిస్ బిల్డింగ్ ఈజ్ దైర్స్ అన్న. బట్ సేమ్ మీనింగ్, whatever this sentence gives the meaning, the same meaning will be given by this sentence. But here there is a possessive adjective and theirs is a possessive pronoun.
సో వారి యొక్క బిల్డింగు, ఈ బిల్డింగ్ వారిది అనేటువంటి అర్థం. సో ఇట్ ఈస్ అడ్జెక్టివ్ అండ్ దిస్ ఈజ్ పొసెసివ్ ప్రొనౌన్. సో దిస్ ఇస్ ద ఫస్ట్ పార్ట్ ఆఫ్ అడ్జెక్టివ్స్ క్లాస్. నెక్స్ట్ రిమైనింగ్ కైండ్స్ ఆఫ్ అడ్జెక్టివ్స్ను మనము నెక్స్ట్ క్లాస్లో చూద్దాం. దట్స్ ఆల్.